วัสดีเจ้าท่านผู้ชม ปะกั๋นแล้วเนาะ วันนี้เฮาบ่ได้ไปผ่อแม่น้ำวังนะเจ้า วันนี้จะปามาผ่อบอนสีตี้บ้านนะเจ้า มีวิธีจาใดตี้จะเยียะหื้อบอนสีงามนะเจ้า เดี๋ยวไปผ่อกั๋นเลยเจ้า เปิ้นว่าแก้ได้ด้วยบ่าหนาวนี่เจ้า แล้วเฮาก็หยิบบ่าหนาวใส่ซีกนี่นะเจ้า ทำหื้อสีสันมันสดใสอี้หว่า เดี๋ยวเฮาจะลองผ่อนะเจ้าเนาะ นี่เจ้า จัดก๋านเลยเจ้า บีบลงไปเจ้า บีบลงไปเลยเนาะ เปิ้นว่าสีจะทำหื้อสีของใบเนี่ย สดใสแล้วก็งามนะเจ้า ลุงตี้เอา เปิ้นฮ้องว่าหยังก่อลุง ไหน บอนสีเนาะ เออ คือวันนั้นเนาะ บอนสี บอนสี เออ อันนี้เดี๋ยวนี้ลุงว่าราคาเต้าใดแล้วเจ้า โอ้ ต้นละ 100 ต้นละ 100 เนาะ ลุงข้างบ้านเนาะ เปิ้นใจ๋ดีเอาหื้อเนาะเจ้าเนาะ ต้นละ 100 วันนั้นลุงหื้อมันยังมีใบเดียวนะ เดี๋ยวนี้มันมีขึ้นแหมกิ่งละ อันนี้ต้นนี้ตี้ว่าลุงหื้อวันนั้นเหรอ สีแดง สีแดงนี่มันก่ำลังงอกออกมานี่ลุง แม่นบ่ เออ ขนมปี๊ะอันนั้น มันก่ำลังงอกออกมา เออ สองหัวอย่างหื้อวันนั้นเนี่ย เจ้า หื้อสองหัว จัดงาม พอดีว่าวันนี้จะมาถามเรื่องบอนสี พอดีเจ้า ลุงเปิ้นมาผ่อมาใจ๋บ้านเปิ้นเนาะ ลุงก็มาจี้หื้อผ่อเลยว่าต้นไหนตี้เปิ้นหื้อ เดี๋ยวนี้น้องปลูกก็งามขึ้นแล้ว จัดนักนะเจ้าลุง เปิ้นว่าต๋อนนี้ก่ำลังฮิตกั๋นนะเจ้า ขอบคุณลุงนักๆ เน่อ ตี้เปิ้นเอาหื้อนะเจ้า นี่นะ อันนี้มันน้อยเกิน ฮากมันจะตึก อ๋อ มันใหญ่ๆ จะอั้น อ๋อ กระถางใหญ่ๆ จะอั้นอี้เนาะ ลุงเปิ้นว่าหากระถางใหญ่ๆ มาใส่นะเจ้า จับพอดีเลยเนาะ ก่ำลังดัง ได้ อันนั้นแดงอันนี้บางทีก็ จ้ะ กั้นใหญ่หน่อย มันจะเน่าไปซะเลยนะ เจ้า ออกหมดแล้ว อันนี้ อันนั้นลุงตุ้ยก็หื้อเปิ้นล็อกปุ้นเนี่ย ปุ้นนะ น้องยังบ่ได้ใส่กระถาง ถ้าใส่กระถางกั๋วมันต๋าย เจ้า แม่นี่พยายามจะให้มันขึ้น จ้ะ เอาใจใส่ พอดีฝนตกเนี่ย มันก็เลยงามขึ้นมานี่นี่ เจ้าของบอกต้องไปผ่อน้ำท่วม บ้านทางเวียนหั้นบ่ วันนั้นตี้เขาไป เออ เปิ้น บ่ แต่ว่าอันนั้นตี้ลุงหื้อน่ะงามกาหั้นน่ะ เปิ้นว่าฮก อันหยังก่อ ฮกหยังก่อตี้น้องว่าตะกี้ นี่ฮกหลง เออ ตี้ลุงหื้อน่ะ หั้นก่ำลังหาออกเนาะ เปิ้นฮ้องว่าฮกหลง เปิ้นหื้อบีบมะนาวใส่ลุงกีบนึ่ง เออ บีบใส่กีบเดียวนะ มันจะได้สีสัน มันจะได้งาม อันนี้ลุงเปิ้นก็แบ่งเฮาไปปลูกพ่องนะเจ้าเนาะ เฮาก็แบ่งปันกั๋นไปนะเจ้า เดี๋ยววันหน้ามันก็จะออกมาใหม่นะเจ้าเนาะ อันนี้เดี๋ยวก่อน ข้ามมาก่อน อันนี้ เดี๋ยวจะหื้อมาอัน เจ้า บ่ใจ้จ้า ตี้หั้นนะ เวลาเอามาเปาะนอนในดินเนี่ย มันก็จะออกกำหน่อมันน่ะ จ้ะ หมูน้อยก็เลอะอันนี้ เออ หั้นมันจะออกอยู่ แต่น้องบ่ได้บำรุงปุ๋ยมันเตื้อเนี่ย มันบ่ใจ้ต๋ายแมงอันเนี้ย คือมันก็ออกของมัน อ่ะ บ่ลืมตี้ว่าบางสังเวียน วันนี้ก็ขอจบคลิปบอนสีเต้าอี้ก่อนเนาะเจ้าเนาะ เดี๋ยวเฮาปะกั๋นคลิปหน้า สวัสดีเจ้า